తిప్పు లెఫ్ట్ తిప్పు హారం కొట్టు తిప్పు లెఫ్ట్ తిప్పు హారం మళ్ళీ లెఫ్ట్ తిప్పు లెఫ్ట్ తిప్పు తిప్పు మెల్లిగా తిప్పు బాబాయ్ ఇంకా తిప్పు లెఫ్ట్ అది ఇప్పుడు మళ్ళీ రైట్ తిప్పు చాలు ఇంకా రైట్ తిప్పు ఇంకా తిప్పు రైట్ చాలా మళ్ళీ రైట్ వెళ్ళిపోతుంది కొంచెం లెఫ్ట్ రోడ్ మధ్యలోకి పోవాలి కొంచెమే లెఫ్ట్ మళ్ళీ కొంచెం రైట్ చాలు ఇట్లా మిడిల్ అటు పెట్టుకో అట్లా పోదామా అట్టే పట్టుకోండు ఇంకంతే స్ట్రైట్ పోతుంది కొంచెం లెఫ్ట్ తిప్ప చాలు ఇంకొంచెం రైట్ తిప్ప ఇంకొంచెం రైట్ ఇప్పుడు ఇంకొంచెం లెఫ్ట్ ఇంకొంచెం రైట్ వెళ్ళిపోతాను లెఫ్ట్కి వెళ్ళిపోతుంది బండి అట్లా రైట్కి ఇప్పుడు మళ్ళీ లెఫ్ట్ తిప్పి కొంచెం తిప్పి మళ్ళీ రైట్ తిప్పి లెఫ్ట్ వెళ్ళిపోతుంది అది అట్లా మధ్యలో పోవాలి మిడిల్లో రోడ్లో మిడిల్లో గేమ్లో ఎట్లా ఆడతావు మిడిల్లో పోతాను నువ్వు అట్లా ఆడాలా చూడు వాడు సైకిల్ కాళ్ళు వేసుకోకుండా వస్తాడు ఇప్పుడు లెఫ్ట్ తిప్పే లెఫ్ట్ తిప్పాలా అంతా ఇప్పుడు వదిలేయి ఫుల్ అది చాలే సేవలు ఇప్పుడు నేను తోలుతా చూస్తా ఉన్నాను పట్టుకోండు నాన్న తిప్పుతాడో చూస్తా ఉన్నాను తిప్పద్దు ఇంకా